গাইস, দেখতা পাররা, এখন আমরা চিকেন বারবিকিউ খাইরাম। বারাক ভাই, আসলে খাওয়ার মজাটা বলা যায়, কিন্তু বাজারর মাঝখানো রাস্তাত বইয়া খাইরাম। আজকে ফার্স্ট টাইম রাস্তাত বইয়া খাইরাম। পুষ্পা প্যান্ট চলে আসছে আমাদের মাঝে। দেখিছেন ভাই আপনার পুষ্পা প্যান্ট? হ্যাঁ, পুষ্পা অবশ্যই দেখাচ্ছে, দেখেন পুষ্পা। পুষ্পা তো ভাই লুঙ্গি কিনবে। জি না ভাইয়া। প্যান্টও কিনবে। প্যান্ট অবশ্যই। দেখেন ভালো করে। কাঁচা বাদাম ড্রেস থাকতে পারে, পুষ্পা প্যান্ট থাকতো না। সো গাইস, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো এখন আছি জিন্দাবাজার, দেখতা পাররা। আর জিন্দাবাজারর ইদর কিতা কিতা আছে দেখবা ওটা টুকটাক। ক্যামেরা দেখিয়া দেখি ধাক্কা খাইল আমরার লগে। ওই, ওই। না, ওই তো লোয়া লাগতো। ওই, লোয়া লাগতো না। হ্যাঁ? তো আসলে দেখতা পাররা গাইস, জিন্দাবাজার প্রচুর মানুষ। পরিষ্কার জায়গা চা। আর ইদর সিজন চলের তো খুব মানুষ, বাইক তো আর জায়গা পাইছি না কোনাখানো, ওয়েস্ট হলটা থইয়া আওয়া লাগছে। আর পিছে আছইন বন্ধু। ফাইনালি আইছি আমরা জিন্দাবাজার। আর দেখতা পাররা গাইস, মানুষ। সো গাইস, এখন আছি ব্লু ওয়াটার, আর দেখতা পাররা খুব বেশি মানুষ ব্লু ওয়াটার এখন। আসলে কিছু আছইন কিনাত আর কিছু আছইন দেখাত, যেলাখান আমি দেখাত আইছি, কিনাত আইছি না। জুতা কালেকশন দেখিলাও, আইও জুতা লইও আইয়া। আগে দাম তো চাহিদা নি কাস্টমার। ইয়েস। দেখো নি ভিডিও? সাবস্ক্রাইব আছে ভাই। Thank you. ভালোবাসা অবিরাম। আচ্ছা, আচ্ছা। ভাইর দোকানর নাম, ভাই আইবা। সব আইবা ভাইর দোকানো। Thank you. Eid মুবারক অগ্রিম। ও, ঈদ মুবারক, thank you, advance Eid মুবারক। ভালা নি? কিতা অবস্থা ভাই? খুব ভালা ভাই। ভাই, ব্যবসা নাই না আমরা। ব্যবসা নাই? ব্যবসা উবসা নাই বা, সবে কমপ্লেন দের, ইতা করো কিতা তুমি, তাই নাও না কেনে, এলো না কেনে? আইও সবাই লইয়া আইও বেশ করিয়া। 1 টাকার মাল 2 টাকা দি লইবা, বুঝছো নি? 1 টাকার মাল 2 টাকা দি? হয়, হয়। বাস পুরা। 1 টাকার মাল বলে 2 টাকা বলতে হবে। হলো। ও তো ভাই, এ টাটা দিরা। কইছে নি কিছু? হ্যাঁ? ক। ভিতরে আছি গাইস এখন। ওয়ালাইকুম সালাম ভাই, ভালা, ভালা নি ভাই? আপনার ফেসবুক ফ্রেন্ড। আচ্ছা, আচ্ছা। কিতা নাম? চিনা চিনা লাগের। জুহিন মিয়া, দেখউক্কা। জুহিন মিয়া? জি, জি। দেখউক্কা, আপনার সার্চ মারিয়া। আপনার দোকান নি ভাই? জি, জি, আমরার দোকান। নিউ কালেকশন আছে নি কিছু? দেখাই দেয় নি? নিউ কালেকশন আছে তো আপনার, এখন তো যা আছে সব বাসা ভাই। আচ্ছা, আচ্ছা, এখন তো শেষ হয়ে গেছে মালের কালেকশন। সার্চ মারিয়া দেখউক্কা, আপনার ফেসবুক ফ্রেন্ড। তো ভাইর দোকানো এখন খুব সুন্দর সুন্দর ড্রেস আছে, আইতা পারবা। ব্লু ওয়াটার দুই তালাত। কত নম্বর দোকান ভাই তোমার? 122 ভাই। 122 নাম্বার দোকান। ভাই। আনিক ফেব্রিক্স। আনিকা ফেব্রিক্স। আচ্ছা, আচ্ছা, আচ্ছা। আর জুহিন মিয়া, ঠিক আছে, লাইক দিই তো প্রায় সময় আমি। জি, জি। আপনার মাথায় তো আমি। ও, ইনবক্সও মারছেন মনে হয়। জি, জি, দেখউক্কা, চেক করুন। আচ্ছা, আচ্ছা, আচ্ছা। মাতিছিও। পরিচয় হইলাম। আপনার যে বার্থডে একটা ভিডিও বানাই দিলাম আমি। ওই, ওই, ঠিক আছে, ঠিক আছে, ঠিক আছে। ও মনে হইছে। তো গাইস, আসলে ভালা লাগছে এক ভাইর লগে মিট করিয়া। তাইন প্রায় সময় ভিডিও দেখইন। তো আজকে ইনো অনেক পাইরাম যারা আমার সবসময় ভিডিও দেখইন। হ্যালো। তারা সবসময় আমার ব্লগ দেখইন। তো আজকে তারা পাইরা অনেক আমারে ব্লু ওয়াটারও। হাই। পাইয়া কইরা, "ভাই, আপনার তো ব্লগ দেখি, তো ভালা লাগে ভাই।" কিতা, আমি ক্যামেরার তোরে লম্বা লাগে কিতা? আমি কিতা বাট্টি নি বেটা? না বে, তোরে লম্বা লাগে। লাগে আমি তো বাট্টি। না, না, তোরে লম্বা লাগে রে ক্যামেরা। কিন্তু বুঝছস নি? হয়, লইছি। ওয়ালাইকুম সালাম। সো গাইস, দেখতা পাররা ইনো সুন্দর সুন্দর লেডিস কালেকশন আছে। আরে কো দেও বা। দেও, বালা মতো দেও। আও। দেখছইন নি গাইস, কিতা করলো ক্যামেরার সামনে আইয়া। বালা নি ভাই? ও আর বয়স ওভার দেওয়া লাগবে রে। কাপড় সুন্দর আছে। পাঞ্জাবি new collection. Guys, ও ড্রেস দিলাইলাম না, আমার গার্লফ্রেন্ড থাকলে লইয়া। অখন দিলাইলাম না। ড্রেসের কালেকশন। কিতা সারারা নি? সারারা না গারারা, কিতা এগুর নাম? এর মুখ করি লিছে নি? হয়, প্রাইভেসি। তো গাইস, দেখতা পাররা আসলে। আরে তুই। ও আমি। না, নেই। আইব। ওটা শার্ট এটা আমার আছে। সাউন্ড আজকে মিডিয়াম মুড নাইন ইউজ কররাম, খুব বেশি নয়েজ আইতো পারে, বুঝলাম না। আর যেগুলা আইবো তো ভয়েস ওভার দেওয়া করা লাগবো। তো গাইস, আছে মার্কেট আছি টেকা বাটা। ধরো ভাই। ভাই, আর ভাই, টেকা বাটাম, টেকা বাটাম সব হলো, হলো। একজন নেই সব টেকা নেই। সব না, সব দিলে না। ধরো ভাই, টেকা দিয়ে তুমি কিছুটা করিও, বুঝছো নি? জি ভাই, মার্কেটিং করবো ভাই আমি। তো গাইস, আজকে আসলে আমরা মজা কররাম, ফান কররাম। আর টুকটাক আজকে আপনারা দেখাইরাম। ঈদর সিজন, ঈদর অনেকটা আইছে, অনেক কালেকশন আইছে। তো অবশ্যই আপনারা আইবা, ফ্লোটার আছি আমরা। আর এখন নিচে আমি যাইমু। আর গিয়া বারা, আর দেখা দেখি দেখা করা যায়। তো লগে থাকো, সাপোর্ট করবা, আর বেশি ভিডিও দেখবা আপনারা। বালা নি ভাই? কিতা অবস্থা আপনার? চলের নি বালা? আইছে নি নিউ কালেকশন কিছু? আইয়া সব। তোর উপর যে ফর্সা লাগে রে ভাই, যে দলা লাগে রে মুখ। তুই তো দলাই মনে হয়। কোন দিন করে কালা? আর তো গাইস, দেখতা পাররা সব ভাই আছে কালেকশন। আইবা, আইবা, সবে লইবা আইয়া। আইবা, আনো সামান সব, বুঝছো নি? যা যা তার লাগে, ভাইর ভিডিও দেখা যে আইবা, ডিসকাউন্ট পাইবা। Thank you. ঠিক আছে। কিতা আইছে নতুন কালেকশন আপনার দোকানো? ভাই, দোকানো সবসময় আমি আই, আপনারা আইবা। আইন জানো সব। আমার পিন্ন যে শার্ট দেখরা, ওগু ভাইর দোকানোর শার্ট। আমরা দোকানে আসছে আপনার এবারে ঈদের সেরা কালেকশন, রক স্টাইলের প্যান্ট। আর আপনি কেজিএফ কইয়া ভাই, KGF. KGF 2 pant, ঠিক আছে, আসবে 22 সালাম রমজানে। রকি ভাই। হ্যাঁ, 22 রমজান আসবে কেজিএফ 2। কেজিএফ 3 বার হইয়া, আপনি হ্যাঁ, অলরেডি পুষ্পা প্যান্ট চলে আসছে আমাদের মাঝে। দেখিছেন ভাই আপনার পুষ্পা প্যান্ট? হ্যাঁ, পুষ্পা অবশ্যই দেখাচ্ছি, এই দেখেন পুষ্পা। পুষ্পা তো ভাই লুঙ্গি পিন্দে। জি না ভাইয়া। প্যান্টও পিন্দে। প্যান্ট অবশ্যই। দেখেন ভালো করে। কাঁচা বাদাম ড্রেস থাকতে পারে, পুষ্পা প্যান্ট থাকতো না কেন? অবশ্যই। কাঁচা বাদাম শার্ট আছে আমাদের কাছে, দেখতে পারেন। হ্যাঁ, অবশ্যই আসছে। কাঁচা বাদাম শার্টটা দেখাও। না, তা হোক ভাই, কষ্ট করার কাম নাই আর। কষ্ট করা ভাই তারা। সমস্যা নাই, আমরা তো কষ্ট করা লাগে বেশি ভাই, সমস্যা নাই। আচ্ছা, আচ্ছা। Thank you ভাই। আইবা গাইস, অবশ্যই যেহেতু ঈদর সিজন, অবভিয়াসলি সব দোকানে বালা বালা তারা তুলছইন। তো আচ্ছা, আচ্ছা, আচ্ছা। কিতা আপনার এগু? প্রাডা। প্রাডা নি? অবশ্যই আইবা, প্রাডা। প্রাডা। প্রাডার প্যান্ট পিনতে তো মারি আর। আতিক ড্রেস তো যে সুন্দর লাগে ভাই, ক্যামেরা ফেল দিয়ে, মোবাইল ফেল দিয়ে। ভাই, আমি দিতাম নি? হ্যাঁ? বেচাকিনি নাই তো ভাই। বেচাকিনি নাই নি? ও। Housefull customer public, কিন্তু বেচাকিনি নাই। আচ্ছা, আচ্ছা। কাস্টমার ধরে কিন্তু দাম করে না। দাম করে না, ওই না। কিতা করা যায়? কাস্টমার পাবলিক আছে কিন্তু বেচাকিনি নাই। ফেসবুকে আপনার মাত হইছে একটা আগে। নাম কি জানি ভাইর আইডির? আমার নাম রুহেল আহমেদ। রুহেল আহমেদ, ও, ঠিক আছে, ঠিক আছে। হ্যাঁ? তাপাদার। তাপাদার, রুহেল তাপাদার, কি অবস্থা, ভালা আছইন নি? অনেক আগে মাত হইছে। অনেক আগে মাত হইছে ভাইর লগে। আসসালামু আলাইকুম। তো হঠাৎ করি ভাইরে পাইলাম, দেখিয়া ভালা লাগলো ভাইর লগে মাতিয়া। আইছলাম এমনে অনো টুকটাক আপনারারে দেখাই। এবারে জুম করতে হবে, জুম করি করি দেখাইতাম ভিডিও সব কিন্তু। ওই, ওই। দেখাই তো না একটা কিন্তু। কেমন লাগছে? ভালা লাগের। ভালা লাগের, ভালা। সো গাইজ, দেখতা পাররা, এখন আমরা চিকেন বারবিকিউ খাইরাম। বারাক ভাই আসলে খাওয়ার মজাটা ভালা যায়, জিন্দাবাজারর মাঝখানো রাস্তাত বইয়া খাইরাম। আজকে ফার্স্ট টাইম রাস্তাত বইয়া খাইরাম। মজার কেন? দুইটা। মজার খানি। চিল, নানি? আজকে মানষে দেখি আমরা আসবো, কইতে দুলুকে কিতা করে রে? মাঝে মাঝে স্ট্রিট ফুড খাওয়া ভালা, মজা। সমোসা, ছোট ছোট সমোসা। মজা আছে। রাস্তাত যে উবাই আইরাম, মানষে যে কিতা ভাববো আল্লায় জানে, দুই পাগল কই থাকি আইছে। তো গাইজ, আসলে আজকে যদি এখানে রিভিউ দেওয়ার লাগি বারইছি না, এমনে আমরা বারইছি ঘুরাত, টুকটাক আপনারারে দেখাইলাম। আর কারণ এখন কুনু রিভিউ দেখানির সময় নাই, এখন অইছে বিজনেসর সময়। তো কুনু দোকানদারও এখন আমরা কিছু দেখানি, দেখাই তারা সময় নাই। ঠিক আছে নি ভাই? ঠিক আছে নি, মানে কিতা অবস্থা? ও তো ভাই, তো আমরা ঘুরলাম। খুব বেশি জাম। হ্যাঁ? খুব সুন্দর লাগে। সো গাইজ, আমার video no ending করা লাগবো এখন, বিকজ সবটা তো দেখাইছি টুকটাক। আর আজকে আমরা আসলে কুনু কিছু রিভিউ বা কুনু কিছু দেখানির লাগি বারইছি না, এমনেউ জাস্ট আপনারারে দেখানির লাগি বারইছি যে কিতা বর্তমানে চলের না চলের। আর আসলে এখন কুনু মার্কেটো আমার কাপড় দেখানি, খুলানি, কালেকশন দেখানির মতো আসলে সময় নাই, বিকজ এখন অইছে আসলে ব্যবসার সময়। আর আজকে অলরেডি বিশ রোজা অই গেছে, তো এখন আর কুনু দোকানো কিছু খুলিয়া দেখানিও সম্ভব নায়, তারা রাগ করবো কিছু না লইলে, বারে বারে দেখাইলে। আর গাইজ, অবশ্যই ঈদর ধামাকা ব্লগ আইবো, এবার পাইবা, তো লগে থাকবা, সাপোর্ট করবা। তো অতটুকু আজকের ভিডিও গাইজ, ভালা থাকবা, দেখা অইবো নেক্সট ভিডিও, নেক্সট টপিকো। তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।